มาครับพี่น้องครับ สวีดัสสวัสดี กินข้าวแลงนำกันมื้อนี้ สดๆ ครับ อยู่บ้านแม่ปีแล้วครับนี่ โอ้ เมียละว่า ให้มากินข้าวแลงพี้เด้อพะนะ สิเตรียมอาหารป่าไว้พะนะ โอ้ สวัสดีค่ะ ครับ คุณแม่ได้อิหยังแน่นี่ เมนูมื้อนี้ แม่ แกงหน่อไม้ใส่เห็ดไข่มดแดง อันนี้อ๋อฮั่ว กว่าแง่ หลังจากที่มาไปเมืองรถเมื่อกี้นี่แหละครับนี่ กว่าแง่ ประสาทแบตมันแหน่เว้ย ครับ มันเต็มอยู่แล้ว เต็มอยู่บ่ อันนี้ก้อยเด้อ ก้อย ก้อย ปลาครับ นี่ โดนๆ ได้กินแล้วบัดนี้ เอ้า ปูหวกนี่ละ มันลองใส่เลยสิครับ เอามาลำเอียงมาหนาผู้ให้ เป๊ะเลยรสชาติไหม ขนาดไหนเนี่ย อ่ะ ปลาแหลมอิ่มแล้วบ่ เบอร์อิ่มแล้ว มันจะได้กินอยู่ครับ มาเมีย เบิ่งหมอลำคณะเอียงก่อนนี่ แมวล่า แมวล่า มันจะใส่ โอ้ กินคำใหญ่เลย แซ่บ คำใหญ่ๆ ปูหวกใส่ผักอีเลิศไหม โอ้ ปาด หอมผักอีเลิศว่ะ เนี่ย ลูกโดด กินอันนี้ไหม กินแกงหน่อไม้ ลูกโดด ลูกโดดพร้อมบ่นี่ แซ่บๆ เองก็แซ่บ แซ่บ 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 อู้ฮ้อนก็แซ่บ ก้อยนี่ก็แซ่บ มันจะได้แซ่บๆ กินให้แน่ผัก เจ้าก็ว่าแนวนั้นเยอะตัว จะกินตะกรับหลาย เอา ก็กินนำกันนี่ตัว เจ้าก็มาหาบอกเลยว่าแนวนั้น กินแน่ อันนี้ลวกผักยัง ผักอันนึงแห้งแซ่บครับ ผักหยัง ผักกระตู โอ้ย คนละผัก เอาละ เอาละ จงไว้แต่เรียนออกคลิป พุ่นแม่กินข้าวอยู่ กินข้าว กินข้าว มันกะห้าคือเก่าล่ะ โอ้ย ผักมันคนละผัก คันผู้ใดเว้าแล้วบ่ฟังความสิเจอผักอันนี้ เอา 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 บักกอก ผักกอก ผู้เฒ่าสมัยเก่าเพิ่นเป็นจ้ะ เด็กน้อยเว้ายาก เด็กน้อยเว้าบ่ฟังความ บักกอกสับโป๊กเลย ไม่ต้อง ทั้งเครื่องบุญไปใส่จานใส่ ไอ้ยังว่าลาวมัน เอ้ย ปลาอยู่ ปลามันบ่ ปลา ปลากด ปลาเนื้ออ่อนมันตัวหนึ่ง ปลากด ปลากด ปลากดว่าตัวนี้เนาะ จ้ะ ปลาสิเดือนต้มปลาสู้กินผัดไปพอของปลา อยากกินของปลาอยู่ได้ คืออยากอยู่ อยากกินอ้อมพระฤาษี ไง ให้นะไง 2 บาทก็เอาแล้ว เอาพระฤาษีกับของปลา คนดูจะปลา นี่ ปูหวกครับ โอ้ ที่เด็ดว่ะ อันนั้นแหน่ อย่าเอาแต่นั้นหลาย ปูหวกก็ได้ กินอันนี้แหน่ มันจักแซ่บ ได้ อันไหน เอานี่ใส่น้ำแหน่ อันไหนลูก นี่เนี่ย สีแดงๆ สีแดงๆ นั่นแหม่ เหมือนมองเป็นของหวานเนาะ กินยากนำคนกินปานนั้น ไม่ใช่ตัวนี่เจ้านี่เนาะ โอ้ย อยากให้กินแนวแซ่บเนาะ กิน ลองเบิ่งดู ยาชูกำลังเลยเนี่ย ลองเบิ่งในหัวหน้า ลองเบิ่ง ลองเบิ่งอันแดงๆ ไหม ยองแล้วบ่ขึ้นดอก เสียใจ เหมือนพ่อใหญ่แหลมนี่นี่ เอาละ อ้วน พี่นัท ต้องรักษา กินไหมท่าน กินไหม อ๋อ แดงๆ อ่ะ พี่นัท ยังงานหลาย กินรู้นี่ เห็นบ่ คนแล้วมันเดี๋ยวจะไปยากมายาก ปลานี่ไหม แซ่บวะ ใส่ไข่มดแดงพร้อม มาแล้ว จะมาอยากให้กินนี่แหละ แต่มาถ่าอยู่เดี๋ยวเกินจังขึ้นก็บ่กิน ให้ได้กินเนี่ยแซ่บๆ ถ่าอยู่ว่าซั่น เกือบบ่ออกมาตัวนั้นนี่เนาะ โอ้ย ไม่ได้ นี่เด้ มึงเงินยืมปากนะเด้อ เอาไปใส่ของหวาน สุดยอดวะ คารมไหม สุดยอดวะเบอร์ คารมเป็นต่อ รูปหล่อเป็นรองจริตเป็นว่า เออ เห็นป่ะ บอกก็ว่าแต่ผู้เบาเด้อ ผู้เบา บ่ บ่ สัน เว้าจากใจจริงอะไร สันเขาบ่ออกมานี่บ่ฮู้ดอก คันสันโทรหาแล้ว เออ โทรหาอยู่ไสบ่ดีเด้อ อาหารแล้ว พอดีแม่ปีเราเฮ็ดอาหารไก่แล้ว ออกมาเลยเด้อ บ่เห็นว่าไหนเด้อ คันเฮาบ่ออกมา ใจจริงอะไร น้องเขาฮักมันก็ดี หัวหน้าขา แต่ว่าคันจังพ่อใหญ่แหลมนี่ ห่วย บ่แม่น เพิ่นว่าเพิ่นสิออกมาไวๆ ก็เลยบ่ได้โทร นั่น เพิ่นสิออกมา มาฮอดเดี๋ยวอ้ายออกไปเด้อ ว่างั้นแม่นบ่ ถ้าอยากตำรวจอยู่หั่นไปหยัง สิได้กินหยังนำเขาอยู่บ่ เฮาก็เลยบ่ได้โทรหาแม่นบ่ อยากปานใดก็อดถ่าเด้ อยากมาว่าท่านเนี่ยกินแซ่บๆ เนาะ นั่น ยามมื้อเว็นฮ้อน ใครอยู่ยามมื้อคืนมันบ่ฮ้อน คือยามมื้อเว็น โอ้ย ฮ้อนคือเก่าเลยว่ะ มึงไป เดี๋ยวน้อยๆ สิเศร้าให้บ่ล่ะ บักน้อยๆ สิเศร้าไงบ่ล่ะ เพิ่งลงสองมื้อเองว่ะ กินไปสายๆ กระดกกระเดียด จะเฝ้าเบรกกันเท่านี้ โอ้ สุดยอดบักหุ่งหกเนาะ โอ้ย พอหากินยากเด้ พอ ดิหัวหน้า ใส่ผักอี สุดยอด สุดยอดนั่นแล้ว พอหากินยากเด้พอ หากินยากเลยแกงหน่อไม้นี่ ลงเลย แฟนคลับมันเอาไปลงในยูทูบให้ยายเพื่อจะเจอลูกกาบอกข่าว บ่เล่นนำยังมีได้เย็น แต่เห็นเพิ่นนั่นมาขออนุญาตบอกว่าทักมาขออนุญาต เจ๊ตัวนี้ผักหยังก่อน ผักอีโฮมค่ะ ยอดมันแซ่บเด้หัวหน้า มันหวานกลมกล่อมตัว อันนี้ครับ กินเลย ผักสาบเสียนี่ ยาเด้หัวหน้า นี่ก็สมุนไพรเด้ พอ พอ ไม่ ไม่แห้งไหม โหลดทดสอบ โหลด โหลด ออกเพลงเย็นๆ ดูข้างมัน ทดสอบ น้ำแข็งซะหรอก เอาเย็นๆ เอาเพลงเย็นๆ เด้ ไปเฮ็ดหยังจังสิย้าย คือบ่เห็นไปเฮ็ดหยังเบิดมื้อ เมื่อวานก็ว่าเมื่อยดิ มีแต่เมียซุมื้อ เมียซุมื้อ บ่เมียงเด้ แกงกว่าล่ำนี่ ถามหาพ่อหาแม่อยู่หั่น เอาลมหนาวที่เดโมให้ฟัง ห่วย แม่นบ่ล่ะเบิร์ด เทสเสียงค่ะ เทสเสียงซื่อๆ ลง ลง กินข้าวนี่ต้องการสมาธิเด้อ พ่อก็สูบครับ ลง เอา เอาลง ปาด ลง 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 เออ เพิ่นมากินข้าวต้องการสมาธิเลย เอา ทำกินอยู่ร้านอาหารแนว เอา ก็ถือว่าเป็นนักร้องร้านอาหารแล้วเนาะ เรณูนคร ถิ่นนี้ช่างมีมนตรา ยิ่งกับสมคนเนาะ พัดชิงลูกบักคัก ได้ แปลงลูก แปลงลูกชิงลูก ดังเหมือนต้องมนต์แน่ หน้านักร้อง หน้านักร้องเฒ่าโพดเลย น้องนุ่งสิ้นไม้ ฝ้ายบุญมวยสวยเริง พี่รักเจ้าแล้วแท้จริง สาวจริง สัมพันธ์อ่อนหน้าหนาว คืนฟ้าจะกาว เด็กสาวนำกาง เพราะได้เพียงน้อง เหมือนกับตัวเอง หนาวตายไม่หวาดหวั่น ซึ่งในเสียงนักร้องจะได้ ลูกหลานต้องห่างไกล มาแซ่บหัวกินเอา คือเก่า อันนี้มดแดงไปแย่ ไม่ชื่นเหมือนน้องอยู่ไกล ดูดร้อยไห้ ไม่คลายหนาวได้หรอกนะ แซ่บเลย มีฮอดเห็ดถอนดิ แซ่บ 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 หนาวหนัก นี่นะ มันบ่แซ่บบ่คือฮอดดิ นี่ว่าของแซ่บจะไม่ได้กิน โอ้ย เกียบข่อยบ่มาเนาะ เกียบข่อยบ่มาเอง มาหลายคือเก่าหั่นล่ะ ฮะ บ่มากะถ่าคือเก่า ธรรมดากินตั้งแต่ 6 โมงครึ่งพุ้นเด้ พูดแล้ว โอ้ น้องบังออน บ่นั้นเคยขอเคียง เอาละ มันสิฟ้อนบ่ได้ ครั้งเที่ยวชมงานพระธาตุพนมยามหน้าหนาว เอา พี่ยังไม่ลืมนงเยาว์ โอ้ แม่สาว ห้ามแพ้กันเด้อ สองคนนี่เด้อ ยินบ่ รักษาแชมป์เด้อ ห้ามแพ้ไปเด็ดขาด เข้าใจบ่ ว่ามื้อนั้นก็กิน มื้อนั้นก็เหลือแต่แก่เด้ สามวันมื้อก่อนนี่ มื้อนี้ก็ต้องรักษาแชมป์ไว้ มาตรฐานเฮา จังได๋เฮาต้องอยู่จังซั่นเด้ ยินบ่ ว่าซั่น เออ เอา สอ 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 เขายังบ่ล่ะทั้งคุณ เสียงพิณ แซ่บว่าใบบักกอกกับก้อย บ้านเราบ่แซ่บ สัญญา ผู้ใดว่าบ่แซ่บโดน มาแล้ว เสียงพิณแผ่วชวนให้เสน่หา สาวอุดร สกลนคร ขอนแก่นตั้งตา เมื่อไรน้อแหลมจะมา ต้องผวากับเสียงซึ่งแวว ขอขอบคุณที่ท่านกรุณาให้ความสนใจ เพลงก็เก่า คนก็แก่ ภูมิแพ้บ้านใหม่ด้วยใจแน่ว สาวกาฬสินธุ์ อยู่พิณอย่านายเปลี่ยนแนว สาวร้อยเอ็ด หัวใจแป้ว แลกตอบมาแล้ว อย่าเพิ่งหลับนอน เล่นอะไร อ่ะ มอบให้ใหญ่เป็นตาย่านเลยเด้อ คำสุดท้ายแล้ว เอา คล้องแชมป์มือเอา สุดยอด ขอบพระคุณ เจ้าภาพอาหารวันนี้ แม่ปีกับพ่อโต้งครับ เอา ขอบคุณหลายๆครับ ฝากกันคลิปหน้าครับ มอบหน้าที่ให้เป็นตาย่าน รับบทบาทต่อ